ఒక రాజ్యంలో రాజుగారు తన సైనికులతో ఒక గ్రామానికి వెళ్తారు. మరి రాజంటే చాలా తెలివైనవాడు కదా. ఆ గ్రామ ప్రజలను తన తెలివితో పరీక్ష పెట్టాలనుకుంటాడు. అలా ఆ గ్రామంలోని ఒక దారికి అడ్డుగా ఒక బండరాయి ఉంచమని చెప్పి తాను పక్కనే ఉన్న పొదలలో ఉండి దారిలో వచ్చేవారిని చూస్తూ ఉంటాడు. అలా ఆ దారిలో వచ్చేవారు కొంతమంది, అబ్బా ఎవర్రా ఈ బండరాయిని ఇక్కడ ఉంచాడు, వాడికి బుద్ధి లేదనుకుంటా అని, మరికొంతమంది ఆ దారిలో ఉన్న రాయిని చూడక వారి కాళ్ళకి తగిలి పడిపోతుంటారు. కానీ ఏ ఒక్కరూ ఆ రాయిని దారికి అడ్డంగా ఉంది కదా, దాన్ని పక్కకు తీద్దాం మాత్రం అనుకోవడం లేదు. అలా కొంత సమయం తరువాత ఒక కూరగాయలమ్మే వ్యక్తి ఆ దారిలో వచ్చాడు. ఆ రాయిని చూసి, అరే ఈ రాయి దారిలో ఉంది, కాస్త దీన్ని పక్కకు తోద్దాం అని తన కూరగాయల బుట్ట పక్కకు పెట్టి ఆ పెద్ద బండరాయిని చాలా కష్టపడి ఒక్కడే ఆ రాయిని కొంత దారి పక్కకు తోస్తాడు. ఇక తన కూరగాయల బుట్ట తీసుకుందాం అనే లోపు ఆ రాయి జరిగిన ప్రదేశంలో ఒక సంచి కనిపించింది. ఆ సంచి తీసి చూడగా అందులో కొన్ని బంగారు నాణేలు, ఓ చీటీ ఉంది. అందులో ఈ బండరాయిని ఎవరైతే దారి పక్కకు తోస్తారో వారికి ఈ రాజుగారి బహుమానం అని రాసి ఉంది. ఫ్రెండ్స్, మన జీవితంలో వచ్చే కష్టాలే మన విజయానికి కారణంగా చెప్పుకునే అవకాశాలు. జీవితంలో కష్టాలు భయపెట్టడానికి రావు, ఎలా బ్రతకాలో నేర్పడానికి వస్తాయి. జీవితంలో కష్టాలు సర్వసాధారణం, వాటిని ఎదుర్కొనే ధైర్యం నీలో ఉంటుంది. ఇక దాన్ని నిద్రలేపు.